안녕하세요. 방태기토끼의 딸기토끼입니다. 오늘은 제가 3-4주 만에 연해지는 법을 알려드릴 건데요. 꿀팁이니까 많이 꾹꾹 봐주세요. 끝까지 봐주세요. 인사해주세요. 인사 끝났어. 인형을 갖고 있는 승현씨입니다. 그러면 가볼게요. 꾹. 일단은 먼저 다리찢기는 왜 승현씨가 필요하냐면요, 승현씨가 이제 도움을 줄 거기 때문에요. 이렇게 있다가 이건 두 명에서 같이 해야 되는 그런 부분이 있어요. 이렇게 일자가 되려면요, 먼저 이렇게 있다가 벌려줄 만큼 벌려줍니다. 그럼 거기에서 다리를 이렇게 어떻게 설명해야지 모르겠지만 이렇게 내려줍니다. 그 다음에 다시 올라오고 1, 2, 3 하고 다시 그걸 한번 10번 반복해 준 다음에요, 이거는 더 쭉 늘려줄게요. 자, 보호자 일로 오세요. 네? 저요? 필요하신 분. 제가요? 조수. 네, 이렇게 좀 늘려주실 수 있나요? 늘려주시라고요. 다리로 아니면 손으로. 이렇게 찢는 다음에요. 아이고, 진짜 이렇게 못 내려갔다 그러면 이렇게 해서 허리를 구부릴 거 아니에요. 그러면 이게 어깨가 상하기 때문에 베개로 이렇게 단단 쌓아줍니다. 그 다음에 이렇게 해요. 더 아프시다면 베개 몇 개를 더 추가해주세요. 눌러주세요. 그 다음 이 상태를 있잖아요. 그러면 이렇게 천천히 내려가요. 이렇게 하고 10초를 세줍니다. 10초 세주세요. 10, 9, 8, 7, 6, 5, 4, 3, 2, 1, 0, 땡! 이렇게 10초를 반복해서요. 근데요, 땡하면요 11초 돼요. 여러분, 땡하지 마세요 절대. 그러면요, 이거를 했어요. 그러면 10초로 10번 하세요. 10번 반복하세요. 그때 한 거고. 그 다음엔요, 카메라가 흔들릴 수 있습니다. 이렇게 베개를 이렇게 쌓아줘요. 그러면 잘 안 넘어가잖아요. 보호자분 일로 오세요. 네? 이렇게 하면 저 친구들 보니까요. 잠시만요. 이렇게 해서 이렇게 안 넘어가는 분들이 있더라고요. 이게 아랫배에 힘을 못 주거나 아직 익숙하지 않아서 그런 분이 많을 거예요. 보호자분 다시 일로 오세요. 보호자는 아니고요. 자, 이렇게 한 상태에서 다리 들어 올려주세요. 이 정도 했다 치면 다리 들어 올려주세요. 누르세요. 이렇게 좀 비켜주셔야지. 이거를 반복해요. 그러면 이 상태에도 베개가 모자르다 하면요, 더 쌓아 올라주세요. 해서 보호자분 없이 연습해줍니다. 그래도 없다면, 안 넘어간다면 큰 베개를 갖다가 체인지 해줄게요. 그러면 큰 베개를 그래도 안 된다 하면요, 또 바늘 접으세요. 그 상태로 다시 내려가 줄게요. 이게 더 좋아요. 그래서 그냥 100% 넘어갑니다. 안 넘어갈 수도 있거든요. 하면요, 이게 잘 버텨진다 하시면요, 이걸 빼고 여기다가 쌓아 올려주세요. 그러면요, 앞으로 하실 수 있을 거예요. 그러면 아예 베개를 한 개만 갖다가 이렇게 해주면요,
만약에 진짜 된다, 아예 된다 하시면요. 이제 정갈 자세였나? 이렇게 쭉 한 게. 정말 자세일까? 정갈 자세인가? 아, 바퀴벌레 자세. 아, 나 왜 이러나? 그 바퀴벌레 자세가 하고 싶으실 거예요. 그러면 바퀴벌레 자세는 한 다리씩 내려줄게요. 이렇게 맨날 반복하시면요, 여러분도 할 수 있습니다. 그 다음에 사이드 프론트는요 좀 근데 어려워요. 주의할 점이 있잖아. 목을 다칠 수도 있죠. 그거는 저도 모르겠고요. 아무튼 꼭 보호자분 있으세요. 이렇게 쿠션을 밑에다가 대고 이렇게 좀 가랑이 예쁘고. 이것도 아프시다면요, 베개를 하나하나 더 또 빼줄게요. 그 다음에 또 된다면 빼주고요. 이 상태에서 여기에서 좀 많이 아프실 거예요, 처음 하시는 분들은. 그러면 일단은 이렇게 해서요, 좀 살짝 버텨줄게요. 이걸 뭐라 그러지? 관절? 골반이 삐뚤어지면 그거 나중에 다리 찢기를 하거나 스트레칭을 할 때 골반이 삐뚤어진 상태로 이제 성장이 커갈 수 있어요. 그래서 다리 찢기는 골반을 유지하세요. 골반을 유지하려면 이렇게 골반을 이렇게 삐뚤고요. 이렇게 삐뚤면 됩니다. 그러면 저처럼 이렇게 일자가 됐잖아요. 그러면 정상적으로 이제 여기에서 이제 아프시다면요, 이렇게 다리를 구부리고. 진짜 유연하신 분들은요, 여기가 닿아요. 근데 저는 모르겠습니다. 아무튼 단 것 같기도 하고 안 단 것 같기도 하고. 닿았어, 안 닿았어? 안 나왔어. 아, 다행이다. 저가 그렇게 유연할 리가 없습니다. 유연하긴 여러분이 더 유연할 거예요. 이제 이렇게 해주면요, 계속 꾹꾹 눌러줘요. 그러면 아파야지 정상입니다, 여러분. 조금씩 이렇게 빼주세요. 그럼 됩니다. 아니면 이 방법도 어려우시다 하면요, 이렇게 좀 버티세요. 그럼 됩니다. 오늘은요, 유연해지는 법을 알려드렸는데요. 여러분들도 꼭 진짜 꿀팁으로 사용하시면 좋을 것 같고요. 이제 하나하나 동작씩 이제 영상을 올릴 거니까요. 여러분들 오늘 올린 이유가요, 저가 저번에 휴가철 가서 이제 보강으로 올린 겁니다. 보강처럼 안 올릴 날을 대신해서 올린 겁니다. 그러니까 이제 악플은 없으면 바라고요. 여러분 좋아요 많이 눌러주세요. 안녕.